Ἀλόπεξ καὶ βότρους. Ἀλόπεξ λιμώτουσα, ὅς ἐθειάσατο ἀπό τινος ἀναδεντράδος βότρουας κρεμαμένους, ἐβουλέθη αὐτῶν περιγενέσθαι, καὶ οὐκ ἐδύνατο. Ἀπαλλατομένη δὲ πρὸς ἑαυτὴν εἶπεν· Α͂Ι, ὄμπρακέσ᾽ ἐσιν. Οὕτω καὶ τῶν ἀνθρώπων ἔνιοι τῶν πραγμάτων ἐπιχέσθαι μὴ δυνάμενοι, δι᾽ ἀσθένειαν τοὺς καιροὺς αἰτιῶνται.